Hear my silent prayer, heed my quiet call, when the dark and blue surround. 越南首都，古代称升龙。升龙皇城是河内的历史遗迹，历经不同朝代、不同历史阶段建成，被联合国教科文组织列入世界文化遗产名录。升龙城由外而内分为三层，外城称作罗城或金城，中城叫做皇城，内城称作紫禁城。我是枫桥清水，欢迎朋友关注。